杯kopi啊。無叫無啊？苗龍，仰講分你歇睡啊，苗龍。分你做路子做睡咧，做了變發瘋啊，搞颱風颱水啊。啊，苗龍哎。啊。呀，仰講分你苗下龍歇睡，睡無分你開這个朋友个。仰講毋會進，毋會發風發水咧。基本个苗下龍歇睡啊個。啊，朋友，無事毋會个咧。你看啊，香港咧，香港毋會樣發風發水咧，你看啊，這樣講啊。啊，颱風颱水啦。啊，你看路子，人講啊，苗龍。啊，這分你幾歲苗龍？苗龍哎。啊，呀，颱風颱水吧，颱浪啊，呀，這樣講啊，這樣講。啊，苗龍。你真真啊，無騙你。啊，呀啦，啦。呀啦，苗龍。你分你幾歲啊？路个就人家鄉了呀啦。路个家鄉啊，家鄉OK。啊，少了香港毋會發風，這分苗龍幾歲吧？路个家鄉就人啊。啊，就一擔沙樣，就一擔沙啊。啊哈。啊，苗龍，就你擔沙苗龍。家鄉就人OK啊。苗龍分大路尖就个苗龍啊，就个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 。無事香港會發風啊，就个，就个，就个。啊，就个苗龍啊，稍微啊，稍微累啊，稍微啊，啊，稍微啊，生个命个啊，恁幹嘛呢？你啊，出來洗个苗龍，出來洗个，啊，洗啊，稍微，稍微，稍微个，啊，香港啊，稍微个，洗个淡薄仔命个啊，啊，無錢啊，你啊，你無錢，啊，這樣个啊，你放，啊。啊，來來來來來來，啊，苗龍，啊，苗龍，洗个洗个啊，洗个洗个洗个。你慢慢幾歲人呢？香港毋會浸水，去分你滅水个無呢？毋會浸水，年年个去分你幾歲啊？做神做鬼，路个請神請鬼，啊，你看，你看這朋友啊，啊，這香港這完全毋會水个，啊，這分苗龍个水个朋友，啊，係分佢水啊。颱風颱水了啊，颱浪了啊，恁樣啊，該路个，該路樹个，麼个斷手啊，啊，真水位啊，恁樣啊，魚啊，就啊，變到落水魚啊，恁樣在香港啊，啊，發風啊，該水啊，碰到大路上面，苗龍咧，你無用幾歲人呢？你香港歇多天，你無用幾歲人啊？香港分你滅水啊，做路子做个咩，做嘴个，該變人个嘴啊！你苗龍咧，你無用心啊！香港分你滅水啊，大家。有个稍微救人了，使𠊎淡薄仔个命了。啊，該做工个，做條嘴个，做路子路个嘴啊，變嘴路子了。你滅水香港，明明香港毋會發風个啊，毋會10號風球、8號風球、9號風球个咧。你日日天，半天香啊，啊，在元朗天水圍啊，呀，屯門个鄉半天發颱風啊，該日日恁少發風个，你每日恁少打風10號風球、8號風球个，這分你苗龍幾歲了呀？啊，你無出來洗哦，出來救个，開鄉救个大路線个呀。看載酒个。你載酒人呢，天載看啊，苗龍。你載會酒人呢，載咧，來，天載看人啊。這差毋多，該大風大雨咧，大水咧，你該日恁愛無咧。故所你恁看衰人呢，彼政府來回人無鐳咧。差毋多日本呢，大雨災呢無哦，你會搬去政府來回咯，啊。那，啊，差毋多咧，你會分該大風大沙咧，打呢無打轉去啊。啊，打轉去分該樹打哦了咧，啊，你敢看衰政府來無？無鐳，無鐳吼，政府來个人全部無鐳。啊，你還係會曉得無啊？啊，他講講，欸，政府來無鐳个，無鐳个咧。啊，你記得記得啦。啊，差毋多你會分該大風大水打呢無打啊了，你無錢呢啊。有馬龍呢？你點點在𠊎當巴蘭名个，有酒个啊。啊，你會使𠊎名，該大風真个去，去呢該真个無面前呢。啊，不一定真係真个叫馬龍个無个啊。啊，就家做了傳風呢，一定用真个啊。啊，你再反正𠊎講你，盡量你搭搭定下來，𠊎講你來，𠊎講啦。你一隻睡，你有睡目啊？你電腦南巴拉啦，千萬你空著自家死人呢，還真好啊。醫生講無救了啊。啊。你搭搭，真好你空著。啊，你咪大路先搬走，我驚用，今日出來大路先撇个，細眼名南巴拉來領啊，來領啊，啊。無係因為颱風，係本來苗龍地災，無係香港會用个。啊？香港地方偏偏个吼。本來苗龍地災吧，害了你兜人民無去做事啊。無係你日，毋會得來分2000千港幣咧，係本苗龍地災啊。你笑係啊？講，本該苗龍地災啊。啊，你愛使做工个人係本該苗龍地災無啦？你看佢啊？這個？啊，你都啥事講哪个？香港本个核災啊？有本咩香港个核災，有啥事都攏看啦？啊，無係自家有分兩萬2000噸个香港。你本來叫馬龍地災來，叫馬龍啊，啊，龍，道路地龍災了啊，啊，係啊，佢放上啊，放上咧，放上咧，做空，做空呀，你那，該種啊，啊，你係本个地災啊，香港係講會變樣咩啊？天水圍，天水圍屯門元朗咧，啊，會變樣个呢，啊，工程啊，水災啦，啊，你看，該個啊，你不是你龍門龜啊啦，龍門龜啊，啊，你看咧啊，發風啊，樣啊，你海咩，天水圍海脣，海脣啊，會樣个呢哈，啊，哈，啊，你看咧，苗龍真真个無理無節个啦，啊，你龍門龜啊，屯門元朗咧，分你搞水啊咧，苗龍分你核災，我分你，啊，哪鄉个酒人你看啊，啊，大埔金車鄉啊，酒人啊，酒啊，然後酒哦，酒哦，啊，該鄉酒賣个酒賣啊。拜神，東風拜來，東風拜，樣子滿足。啊，呀，該鄉酒賣个。啊。啊，你看這樣啊，苗龍你記得啊，jadi啊，你好好小心了啊。係你緊走啊，你該緊發風啊，緊颱風咧，該屋咧，你屋咧，差毋多分颱風大水咧，大水了咧打到了。Jadi你從無就淡薄啦哦，你記得記得啦。啊，你緊走𠊎咧，緊走你單儕吼，往擺你走𠊎同差咧，都走你老公哦。啊，你記得記得啦。你啊，你還走𠊎啦，你走你單儕了啊。Jadi你嫌你，嫌你兜咧，係政府來無鐳咧。啊，你啊，該颱風係每日打呢個啊。我去到陣呢，你去打呢個颱風呢個咧，乒乒乒乒，啊，咪出門就響，啪啪滾啊，砰砰滾啊，呼呼滾啊咧。該風猛到咧，你屋身響真真哦，猛到呢個啊，你記得記得啦。啊，你過頭今日多多小心啊，苗龍，莫拿到你凶人啊，看衰人啊，啊，愛多多好好小心啊，啊，毋係Tampalak少領个去領你都無準哦，你哈。啊，𠊎龍阿分你去香港領个鐳啊，係嘛？𠊎龍阿分你去香港个領个鐳啊，看你敢無？啊。然後來，𠊎你去人家香港大風我分你啊。啊，好好个那個啊。啊，好好个啦，苗龍你驚無啊？你去小心小心啊！你都無開門出來，你分風吹掉，𠊎知啊，無擔保你啊。啊，你分風吹掉時，你短褲時長好好啊，你立亂𠊎啊。你記得記得啦，你短褲長好好啊，哈，看你無立𠊎啊，分風吹出掉啊。啊，苗龍呢？佢講啊，啦，點樣个講？日日就天光無睡頭光，到4點當中啊，5點个去，打空打電啊。你醒來了，苗龍，你咪請來伯公咪麼个啊？醒來了啦，你忒分多嘴啊！你看一下，比𠊎都真正了解先啦，啊！你有啥人浪天水位，同阮甲苗下龍共地方，甲伊歇到啥衰呢？無平時緊張个衰啊，乜人？阮隻無吹烏人呢，電腦一隻个，好咧，多吹烏人呢，就个歇到咧，你到啥個冤枉个啦？你會明啦？明明自家就印尼店做工，做印尼店做工作个，吼。基本上攏知衰啊，啊。為做事分个朋友家了咧，緊張啦，甲苗下龍共地方歇到啊衰啊。啊。有，他落地那搞啊，搞个那做衰啊，佢翻天跳啊，呀，好心家佢把講啊衰啊，佢了把講啊衰佢啦，你是啊，分你做衰做衰啊咧，苗龍，變發香港發瘋啊，搞大風大水啊。像苗下龍个屋咧，加15號風球分佢毋怕啊，兩岸10號風球咧，15號啊，加加五，帶殘球佢咧，帶掉佢吼，啊，佢無屋無沙，佢無鐳凶人哦咧，啊，佢無鐳爭屋啊，看見本人啊，看見敢使買無吼，啊，無趁个單位啊，趁幾單啥都得，趁苗下龍無咧，趁下去啊，啊，買生皮買飛球走樣啊，啊。係啊，該大樹一條過去過去啊，該挷个屋落啊，看見本人啊。你看敢多水惡魔啊？無打意思，恁樣不至於个怪啊。看該裡中水還係在救人無？啊，還係講拜人無咧？啊，看該在燒無，有無啦？啊，看該在燒頭無咧？無時該裡中水恁土啊。啊，該路个西，哎喲喲，你該个吼。啊，你恁樣電腦啊，你上去香兩日間，這些還無辦法你苗龍咧。哎，你在看，天在動，你在做怪，天在望，你記得記得。呀，你在做怪啊，大陸這嘛有時救人啊，呀，立分鐘你看啊，你恁好啊，你苗龍哦，恁你打錯个香咧，就會無用處。那麼無用處，你做壞罪咧，有你咧，講人怪怪个啦。啊，這第二單殺了，啊，啊，大家朋友講，啊，到這位置哦，苗龍咧，你有啥講你用死亡厲害你用，打電話分佢知，大家做朋友咧，你還死亡天天就Tampalak个用，啊，你个電話分忙一下，知道忙用，啊，你莫轉來咧，或者你莫嫌你了香港話咧，呀，嫌了香港話啦。佢个馬沙河个苗龍咧，這个客，呀，毋需要看你兜啥，過了人翹啊，係麼个啊，係真無聊个翹啊！你苗下龍比个，都啥有過翹啊？呀，像講佢嫌个香港啊，係个假妹啊，來就講啊，藍白啦來幫个，用黑真無聊恁翹。佢黑真無聊咧，佢辦鐳啊，每隻月佢做事辦真無鐳吧，8000、8000啊，一隻月8000、8000。啊，你苗下龍，个真無頭鐳啊，你食飯還个真無頭啊，兩個老面个真無頭哦，真無容易啊。像个阿妹喺度真無聊死辦鐳吧，啊，8000啊，一隻月12000啊，也有15000頓，也有13000，也有12000，也有8000个，像高級啊。你苗下龍乜在，那高萬兩，一隻月高出幾千頓來啊，你苗下龍，就像像个真無頭啊，還有鹽米，還真無分你啊，係無真無派下鐳啦，處理掉阿妹香港，還真無聊，把這來，該鐳來啊，你苗下龍會餓死啊，完全你無看無，無點錢包分你，哈，一般點錢無啊，啊。你做人咧，苗下龍咧，無辦法了咧，愛多多小心了。哦，在香港地方較多咧，該賣囤行个，開肚个咧，賣囤行个地方了咧，變成屋个，你苗下龍。你愛記得記得啊，莫點點做恁壞心了。係真个鬧你苗下龍咧，你盡良心咯，愛用來講咧，你無命啊！啊？你記得記得，你喺度天水圍啊，安全海脣啊，啊？你記得記得啦，苗下龍咧，啊，安全海脣个地方哦，你最好莫翻天條啦，到時陣啊，做節惡莫做恁多了吼，莫點點騙香蕉人啊。啊，你看，你一般人呢，去年無理个Tampalak，講白个Tampalak，你一般个苗下龍呢，這都已經調離幾隻了啊，啊，冬天調離幾隻啊，少年鐳了，啊。就你幾隻仆到啥仆到哦，啊，無問你了哈。啊，你苗下龍還在做，啊，你哈，現在現在發風都發人家个了啊。𠊎往擺歇龍門龜个灣，元朗个地方咧，𠊎歇元朗地方啊，龍門龜啊，在元朗咯，屯門咯，還毋會講發風个東西啊。𠊎每日去都係話五九五咧。無有發風个，毋係講搞颱風哩哩个个，啊，分你苗龍歇衰个个地方。哎呀，𠊎歇那個地方咧，係講，係暴風球啊，無出啊，哩哩个个，係分你苗龍个大伯公聽路个丟人丟衰个。係吧？應該講，這樣擺先來心態來擺吼，毋係个態度是咩啊，苗龍。哦，你講橋頭个哦，該樹頭下就𠊎哦，啊，頭人个爸爸做香爐爸來就𠊎了吼，你把落好啊，哎呀，有天地東西啊，你呢，曹東王啊，苗龍自家做大人呢，曹東王咧愛忠心比心啊，有天過地啊，自家做大人呢。曹東王裡啊啦，做人呢愛忠心比心啊，愛行正啊，毋好行邪啊，毋好辜負人啊。人个用Tampalak你出來啦，把佢來徛佢哦，人个出來啦，看佢還有用麼个徛到無？啊？敢怕佢屋大流水嗰啲啊，噼噼啪啪，佢屋恁屙啦，現在分風吹个，我話啊。啊？啊，就毋知會專門講咁，係講會有地震了啦。係講，佢有啥有地震來講呢？毋係專門講佢屋講啊，打到天無，落落跌下來。啊， Apalagi變真樣，你無弄真死啊！啊？問題係𠊎歇香港，看過山哦，tapi毋會用心，毋會用心呢，基本無弄歇晒啊，你。毋會講有風球啦。Ya kan？Jadi佢點點照个台灣妹啦。照啊，照个台灣阿妹啊，照，結束啊，台灣个風，真正香港个半秒下咯，分佢定个啦。啊，所以苗龍一嘴咧，記得記得，我點點企香照啊，台灣阿妹咯，啊，係吧？啊，jadi个風咧，一陣慢等你苗下龍啦，我點照𠊎咧，你記得記得啦，萬一苗下龍啊，就萬一个空氣講較多山西啊，你苗下龍歇晒啊，你講無？啊，佢隔壁人學𠊎知樣啊，啊，用無用个人樣啊，連个老公跟佢那打樣，恁擺點出个，个老公，那打个老公毋敢樣，不罵佢个，搞我驚佢个，啊，佢講，个老公係罵佢咧，佢問个老公麼个，上面你食，你食，你毋食，𠊎毋做分你食樣啊。看个老公老了，又做事了咧，佢拍殺个老公。你苗下龍人呢，恁做，做天，毋出生事。你做人呢，苗下龍蠻壞啊，毋好做當天條啊。看自家老公咯，拍殺自家老公啊，毋好。啊，你想你忘記死咧，還做妹仔子是教你，佢就香港教佢咧，佢報你報了咧，報了你苗下龍有啊，身家得有啊，tapi咧，你今下你老公老了，哦。從這市場路毋要行哩哩个个咧，啊，會變中風个人啊咧，你啊，你土氣好好，啊，家己細量，你用索馬靠佢苗下龍，啊，你打你老公啊，用索馬靠佢啊，毋要，啊，愛好好煮飯，煮飯佢食啊，啊，你老公還無喊你苗下龍出來，甲人洗碗開个，啊，掃把時哦，還路心个掃街路个垃圾。係吧？啊，無喊你去裝店啊，還清政府吼，還清來來咯，清落分你苗下龍來用啊咧。Tapi你還係拍殺佢，你恁做人恁毋對啊，毋對咧，所以你做責任咧恁風險啊啦苗下龍，你做責任恁毋對啊，恁僥心肝啊，老公在屋下，還係人老人啊。哈，恁樣人就男子人，兩班人好苗下龍你，啊，你做人恁毋聽，毋對，你恁風險啊苗下龍，風險啊啦，munafik咧，你恁munafik你，老公在屋下，啊，還係偷靠錢分倈仔啊，你恁萬萬無良心个人，你番無人恁殺啊你，你做隻番無人，你恁壞心思，恁殺啊，恁殺心啊！老公看老公老了，毋要做，毋要行哦，就講个感恩啊！你萬萬無selamat，你做人呢，萬萬無selamat。𠊎當巴拉人呢，苗龍呢，你記得記得啦，你兩番來念𠊎呢，𠊎一樣愛你啊！啊，𠊎一樣愛你苗龍。你兩番念𠊎念白咧，𠊎一樣愛你，你人恁殺心啊！你老公對你較好，你好好惜你老公。你為100萬身家來靠𠊎當巴拉咧，𠊎當巴拉毋接受你个鐳，因為到咧，你做人呢，犯天條，做恁多節惡个人。所以你兜朋友家記得記得咧。所以你兜朋友家記得記得咧。你講个苗下龍會分你龍會殺人啊咧，你兜啥天氣無變，該還無節惡鐳啊，呀，節惡鐳咧，騙政府騙來咧，騙政府鐳騙來咧，食咧，分你兜來用來殺人咧，你兜啥拿到个鐳啊，變到个節惡啊，你記得記得，你兜擔个罪啊，你天氣天氣無，啊？你記得記得啦，該無節惡鐳啊！你兜天氣天氣無拿金个鐳，該會害自家單殺。啊，單儕敢穿來懵懂了咩？啊，毋係自家一兩做來，你這無个話，你記得記得啦。喂，還有自家單儕穿來懵懂。啊，來鬧事無了，來抗核了。啊，就會分你兜鐳个殺人來講咧，記得記得啦啦，毋好。因為大家政府，佢騙啊政府鐳咧，啊，來作用來食啊，佢拿大家鐳咧，苦害你啦，毋好。你記得記得。翻天跳上去咧，翻節哦，翻天跳咧，千祈莫來做。啊，記得記得啦，𠊎係个，發生你幾回事啊？係你兜儕係在食樣，係在樣做咧，你看。慢慢咧，會砸自家單儕，砸自家單儕，因為最肥了，啊，最肥了，中風了，啊，做人頭毛了，長期病了啊，長期病啦，愛死毋死咧，啊，你个个啦，該頭老了个啊，記得記得啦，朋友講無。啊，長期病啊，啊，長期你都發無，啊，就你都發好。𠊎看到真多隻了樣个呢。有感覺就感冒樣啦，毋會个，你有啥電哦？中風了哈，你最肥該最肥了啊，你都白白个，你食到个苗下龍啊，啊，佢个3條分你，5條分你了，有啥大量大量哦了，啊，結束了，你就知了。人在看，天在看，天在轉，人在看啊！你做就記得記得啊！天高望遠啊，天矮都無得近啊！啊，做人做人啊，做大人啊，愛好好切切過啊！你都講Tampalak有恁久了，Tampalak屋下裡selalu穿來三擺啊，啊，穿來三擺啊，我說你毋好。人做事情啊，天在看，不會人个咧，無奈做。啊，不會人个咧，無奈做。記得記得，dosa karma pasti ada。你記得記得啊。Jangan cari bikin dosa ka karma. Karma ka dosa itu pasti ada. Ingat, ingat. Ya. 人做曉幫一愛咧，曉人啊，不會人啊，佢哋該該咧，一惡打打都看啊，你看人个。毋係自家細婆婆自家做工人嘛，啊？啊，毋係細婆婆自家咧，做工人婆自家了，啊，你記得記得啦，啊，毋係工人做茶廠人了，變茶了，係麼个了，啊，毋係自家細婆婆自家，細婆佮人家發展生勢了，為為該該哦，啊，做人咧做到毋完了。啊，你不平了啦，記得記得啦，無啊。做人做正來啦，也好心啦，又好報。因為到地牛轉間哦，你年轉到都轉到轉毋到無變啊，阮啊，會乜日頭啊，是都記得啦，啊，會乜日頭啊，記得記得啦，你世界乜日點危險个生死，你奇怪咧，恁深个本咧，恁深个本咧，分你兜大學生知咧，啊，做所以做責任咧，無真正誤會人了，好好个做人啊，啊，啊。你會搣出世界末日个生死了啊！如果你都做責任咧，愛曉聽，聽你機會啦，愛聽真正你機會，𠊎講恁有話咧，無你好啥，曉聽。人在做壞，天在看，你做壞事情，有人顧，有人會毋明，其實，哦，apalagi欺負客家人了啦，有人會毋明啊。啊，故所以人个東西，無食少，啊，有高，tetap有矮啊，啊。Misalnya恁高吼，kamu merasa kamu sangat tinggi, masih ada yang lebih tinggi dari kita. Ya, jangan hidup manusia ya, jangan menghina orang. Ya, maksudnya jangan merecehkan orang. Ingat, karma dosa itu ada. Nah, ngasih tahu lebih cio, sampai di sini yo. 你好龍ya, bertobatlah 你好龍。Ya. Jangan perlu sumpah sana sini, ya. Jangan kira kau tinggal di Hong Kong, musibah pasti akan datang kepadamu. Ingat-ingat, suatu saat, suatu hari, suatu saat, tetap有musibah个，吂到个期限，吂到个該用啊。Ya, so ah. Biarpun saya suatu saat saya buta ya, tapi telinga saya bisa dengar informasi kamu. Ingat-ingat. 𠊎會看毋到你个面容呢。Saya tidak dapat melihat kamu, tapi informasi telingaku masih dapat dengar. Ah, ini ingat-ingat ya. Jangan banyak bikin dosa. Karma pasti ada. Oke, terima kasih. Selamat pagi.